시애틀 추장의 편지. 원작 시애틀 추장. 원작자인 시애틀 추장은 오늘날 워싱턴주에 살았던 아메리카 원주민 스쿼미시족 추장입니다. 1786년 두아미시족 어머니와 스쿼미시족 추장 아버지 사이에서 태어났습니다. 시애틀 추장은 젊어서 용감한 전사로 이름을 날렸습니다. 체격이 장대하고 목소리가 쩌렁쩌렁 우렁찼으며 아메리카 원주민 부족들로부터 크게 존경받아온 훌륭한 지도자였습니다. 미국 제14대 대통령 피어스가 파견한 백인 대표자들이 시애틀 추장에게 아메리카 원주민들이 사는 땅을 팔라고 요구했습니다. 시애틀 추장은 유럽에서 이주해온 백인들의 자연 파괴와 생명 경시를 비판하는 연설을 합니다. 이 연설은 미국 독립 200주년을 기념한 고문서 비밀 해제로 120년 만에 시애틀 추장의 편지로 세상에 햇빛을 보게 되었습니다. 시애틀 추장의 편지에는 자연과 사람은 원래 한 몸이라는 아메리카 원주민의 오랜 믿음이 배어 있습니다. 미국 서부 태평양 연안 캐나다 접경 도시인 시애틀은 시애틀 추장의 고귀한 정신을 기리기 위해 지어진 이름입니다. 시애틀 추장의 편지. 어쨌든 우리가 당신들 제안을 깊이 생각해 보겠습니다. 왜냐하면 우리가 땅을 팔지 않는다면 백인들이 총을 들고 와서 우리 땅을 빼앗아 가리라는 것을 잘 알기 때문입니다. 그런데 당신들은 어떻게 저 푸른 하늘이나 따사로운 땅을 사고 팔 수 있습니까? 그럴 수 있다는 게 우리는 참 이상합니다. 맑은 공기와 반짝이는 물이 우리 것이 아닌데도 어찌 당신들은 그것을 살 수 있단 말인가요? 이 땅 구석구석에 있는 모든 것이 우리 부족에게는 다 성스러운 것입니다. 햇빛에 반짝이는 솔잎, 강가에 펼쳐진 흰 모래밭, 깊은 숲속에 피오르는 안개, 숲 사이에 자리 잡은 너른 풀밭, 윙윙거리는 벌레, 이 하나하나가 우리 삶과 생각 속에서는 다 거룩합니다. 나무 속을 흐르는 물줄기에도 우리 원주민의 마음이 담겨 있습니다. 당신네 백인들은 죽으면 별이 가득한 하늘나라로 가서 자기가 태어난 나라를 곧 잊어버립니까? 우리는 죽어도 이 아름다운 땅을 잊지 못합니다. 왜냐하면 이 땅은 바로 우리 어머니이기 때문입니다. 우리는 땅의 한 부분이고 땅은 우리의 한 부분입니다. 향기로운 꽃은 우리 자매이고 사슴과 말과 큰 독수리는 우리 형제입니다. 바위투성이 산봉우리, 풀밭에 가득한 습기, 조랑말 몸에서 나는 온기, 그리고 우리 사람들, 이 모든 것은 한 식구입니다. 그래서 워싱턴 대추장이 우리 땅을 사고 싶다고 한 것은 우리가 팔 수 없는 것까지 달라고 한 말이나 다름없습니다. 대추장은 또 전하기를 우리끼리 따로 조용하게 살 수 있는 곳을 마련해 주겠다고 했습니다. 그렇게 되면 그는 우리 아버지가 되고 우리는 그의 자식들이 되겠지요. 어쨌든 우리는 당신들이 우리 땅을 사고 싶다고 한 제안을 깊이 생각해 보겠습니다. 하지만 그게 쉬운 일은 아닙니다. 이 땅은 우리에게 너무나 성스러우니까요. 반짝이는 개울물과 강물은 그저 물이 아니라 우리 조상의 피와도 같은 것입니다.
만약 우리가 당신들에게 우리 땅을 팔더라도 당신들은 그 땅이 성스럽다는 것을 반드시 알아두어야 합니다. 그리고 아이들에게도 그 땅이 성스럽다는 것을 가르치십시오. 맑은 호수에 은은하게 비친 그림자 하나하나가 우리 부족이 겪은 일과 그 기억을 이야기해 준다는 것을. 강물 흐르는 소리는 우리 조상의 목소리입니다. 강은 우리 형제이며 우리 목을 죽여줍니다. 또 배를 실어 나르고 우리 아이들을 먹여 살립니다. 만약 우리가 당신들에게 우리 땅을 팔더라도 당신들은 반드시 기억하고 또 아이들에게 가르쳐야 합니다. 강은 우리 형제이며 또한 당신들 형제라는 것을, 그리고 앞으로 당신들은 형제들에게 하는 것과 똑같이 강에도 친절을 베풀어야 합니다. 우리 원주민은 백인들이 쳐들어오면 언제나 뒤로 물러나기만 했습니다. 마치 새벽 산 안개가 아침 해가 떠오르면 물러나듯이 말입니다. 그러나 우리 조상의 뼈는 성스러운 것입니다. 또 그 무덤은 거룩한 곳입니다. 이 언덕, 이 나무도 마찬가지입니다. 우리가 살던 이 땅은 우리에게 너무나 거룩한 곳입니다. 우리는 압니다. 백인들은 우리가 사는 방식을 이해하지 못한다는 것을. 백인들은 자기들이 빌붙이고 사는 땅도 다른 물건과 마찬가지로 여기는 것 같습니다. 마치 밤중에 들어와 필요한 것을 가져가는 도둑처럼 그들은 땅에서 무엇이든 가져가려고만 하지요. 백인들에게 땅은 형제가 아니라 적인가 봅니다. 그러기에 한 땅을 정복하면 곧 다른 땅을 찾아 떠나는 거지요. 백인들은 자기네 조상의 무덤을 아무렇게나 내버려 두고서도 조금도 마음 쓰지 않습니다. 아이들이 뛰어놀 땅까지 빼앗아 버리면서도 조금도 미안해하지 않습니다. 그래서 그 조상의 무덤과 마찬가지로 아이들이 살 권리도 금세 잊히고 맙니다. 백인들은 자기네 어머니인 땅과 형제인 하늘까지도 사들이고 빼앗고 팔아치우는 물건쯤으로 여깁니다. 마치 양이나 목걸이처럼 말이지요. 그 탐욕스러움은 끝내 이 아름다운 땅을 다 먹어치우고 메마른 사막만을 남겨놓을 것입니다. 참 모를 일입니다. 우리가 사는 방식은 당신네 백인들이 사는 방식과는 다릅니다. 당신들이 사는 도시 모습을 보면 우리는 마음이 아픕니다. 우리 원주민이 미개인이어서 당신들을 이해하지 못한 탓일지도 모르지만 백인들 사는 도시에는 도무지 조용한 곳이라고는 없습니다. 봄철에 나뭇잎 흔들리는 소리나 벌레들 날갯짓 소리를 들을 수 있는 곳은 아주 없지요. 이 또한 내가 미개인이어서 당신들을 이해하지 못한 탓인지도 모르지만 그 시끄러운 소리는 귀를 더럽히기만 하는 것 같습니다. 만약 쏙독새 외롭게 우는 소리나 밤중에 연못가에 개구리 소리를 들을 수 없다면 그런 삶이 다 무엇이란 말인가요? 나 같은 원주민은 도무지 이해할 수 없습니다. 우리 원주민은 연못 물 위를 스치는 부드러운 바람 소리를 너무나 좋아하고 한낮에 내린 비에 말끔히 씻긴 깃털 소나무 향기를 머금은 바람 냄새를 그 무엇보다도 사랑합니다. 공기는 우리 원주민에게 소중한 것입니다. 모든 목숨 가진 것들이 똑같이 나눌 수 있기 때문이지요. 짐승들, 나무들, 사람들이 모두 똑같이 나눌 수 있는 게
공기입니다. 당신네 백인들은 공기 덕분에 사람이 숨쉬고 산다는 것을 알지 못하는 것 같습니다. 죽음이 며칠 안 남은 사람처럼 고약한 냄새도 느끼지 못하는 것 같습니다. 만약 우리가 당신들에게 우리 땅을 팔더라도 당신들은 반드시 기억해야 합니다. 공기는 우리에게 소중하며 모든 목숨이 그 기운을 똑같이 나누어 갖는다는 것을. 바람은 우리 조상에게 첫 숨을 쉴 수 있게 해준 것처럼 마지막 숨도 거두어 갑니다. 바람은 또한 우리 아이들에게 살아있음을 깨닫게 해줍니다. 그래서 만약 우리가 당신들에게 우리 땅을 팔더라도 당신들은 반드시 공기를 잘 지켜 그 성스러움을 함께 나누어야 할 것입니다. 백인들도 풀밭에 핀 달콤한 꽃향기 머금은 바람을 맛보러 갈 수 있게 말입니다. 어쨌든 우리는 우리 땅을 사겠다고 하는 당신들 제안을 깊이 생각해 보겠습니다. 만약 우리가 그 제안을 받아들이더라도 한 가지 조건이 있습니다. 백인들이 이 땅의 짐승들을 형제처럼 대우해 달라는 것입니다. 나는 미개인이어서 그런지 짐승들을 함부로 하는 것을 이해하지 못합니다. 나는 초원에 쓰러져 죽어서 썩어가는 수천 마리 들소를 본 적이 있습니다. 지나가는 기차에서 백인들이 총으로 쏘아 죽이고 그대로 내버려둔 들소들이었습니다. 나는 미개인이어서 그런지 이해할 수 없습니다. 어째서 연기를 내뿜는 쇠붙이말이 들소보다 더 중요한지를. 우리는 오직 먹고 살기 위해 어쩔 수 없을 때만 들소를 잡는데 말입니다. 짐승들 없이 사람이 어떻게 살 수 있단 말인가요? 만약 모든 짐승이 다 죽어버린다면 사람들도 영혼의 쓸쓸함을 견디지 못하고 모두 죽게 될 것입니다. 짐승들에게 일어나는 일은 무엇이든지 사람에게도 곧 일어납니다. 모든 것은 서로 인연이 닿아 있기 때문이지요. 당신들은 아이들에게 가르쳐야 합니다. 아이들이 발로 딛고 선 땅은 곧 우리 조상의 뼈라는 것을. 또 당신들은 아이들에게 말해주어야 합니다. 아이들이 땅을 존중할 수 있도록 우리 피부치의 삶과 함께 땅이 기름져 왔다는 것을. 또 아이들에게 가르치십시오. 우리가 우리 아이들에게 가르친 대로 땅은 우리 어머니라는 것을. 지금 사람이 땅에다 하는 일은 뒷날 아이들에게 그대로 되돌려질 것입니다. 만약에 사람이 땅에다 침을 뱉으면 그것은 곧 자기 자신에게 침을 뱉는 것과 같습니다. 우리가 알기로는 땅이 사람에게 딸려 있는 것이 아니라 사람이 땅에 딸려 있습니다. 또한 우리가 알기로는 모든 것은 한 식구를 이어주는 핏줄처럼 서로 이어져 있습니다. 이 세상 모든 것이 그러합니다. 세상 목숨의 그물은 사람이 맘대로 짜는 것이 아닙니다. 사람은 다만 그 그물 속 한 가닥 실에 지나지 않습니다. 그래서 그 목숨의 그물에다가 하는 짓은 자기 자신에게 하는 짓과 다를 바 없습니다. 어쨌든 우리는 우리 부족을 위해 당신들이 마련해 준 곳으로 가라는 당신들 제안을 깊이 생각해 보겠습니다. 우리는 그곳에 따로 떨어져 평화롭게 살 것입니다. 우리가 남은 삶을 어디서 보내는가는 별일도 아닙니다. 우리 아이들은 이미 그들의 아버지가 백인들에게 져서 욕을 당하는 모습을 보았습니다. 우리 전사들은 이미 부끄러움을 느꼈으며 싸움에서 진 뒤로는
그저 빈둥거리며 놀거나 달콤한 음식과 독한 술에 절어 그 몸을 더럽히고 있습니다. 우리가 얼마 남지 않은 나날을 어디서 보내는가는 그래서 별일도 아닙니다. 세월이 조금 더 흘러 겨울이 몇 번 더 지나고 나면 한때 이 땅에 살며 작은 무리를 지어 숲속을 떠돌던 위대한 부족의 후손은 사라질 것입니다. 그리하여 한때는 당신네 백인들처럼 기운차고 희망찼던 이 부족의 무덤 앞에 슬퍼해 줄 사람은 아무도 없을 것입니다. 그리하여 한때는 당신네 백인들처럼 기운차고 희망찼던 이 부족의 무덤 앞에서 슬퍼해 줄 사람은 아무도 없을 것입니다. 그렇지만 내가 왜 우리 부족이 사라지는 것을 슬퍼해야 합니까? 부족은 사람이 모여 만든 것일 뿐 그 이상은 아닙니다. 사람들은 마치 바다 물결처럼 왔다 갔다 할 뿐입니다. 백인들은 마치 그 자신이 신과 동무라도 되는 듯 여길지 모르지만 그런 백인들이라 해도 그 자신이 이 같은 운명에서 벗어날 수는 없습니다. 우리는 결국 한 형제라는 것을 우리 모두 알게 될 것입니다. 백인들도 언젠가는 깨닫게 될 것입니다. 우리 신도 당신들이 믿는 신과 똑같은 신이라는 것을, 당신들이 우리 땅을 차지하고 싶어 하듯 신도 차지할 수 있다고 생각할지 모르지만 그것은 가당찮은 일입니다. 신은 사람이 아니라 신이며 신이 베푸는 사랑은 우리 원주민에게나 당신네 백인들에게나 똑같습니다. 이 땅은 신에게 소중하기 때문에 땅을 해치는 것은 곧 창조주인 신을 욕보이는 것과 같습니다. 백인들도 우리와 마찬가지로 언젠가는 사라질 것입니다. 어쩌면 다른 어떤 종족보다 더 빨리 사라질지도 모릅니다. 이런 짓이 당신들 잠자리를 더럽히는 데까지 이어진다면 어느 날 당신들은 자신이 버린 쓰레기 때문에 숨이 막혀 죽을지도 모릅니다. 바로 그렇게 멸망할 때 당신들은 비로소 환하게 빛날 것입니다. 왜냐하면 당신들에게 이 땅을 선사한 신이 바로 당신들을 불태울 테니까요. 신이 어떤 특별한 목적으로 당신들에게 이 땅과 우리 원주민을 다스리게 했다면 말입니다. 이 운명은 우리에게 수수께끼와 같습니다. 우리는 이해하지 못합니다. 왜 수많은 들소떼가 총에 맞아 죽어야 하는지, 왜 야생마들이 닥치는 대로 잡혀가 길들여져야 하는지, 왜 숲속 비밀스러운 모퉁이가 수많은 사람 냄새로 뒤덮여야 하는지, 왜 곡식과 과일로 가득한 언덕의 아름다운 풍경이 말하는 줄로 더럽혀져야 하는지, 우거진 덤불은 어디에 있나요? 사라져버렸습니다. 독수리는 어디에 있나요? 사라져버렸습니다. 날쌘 조랑망을 타고 사냥하는 것도 이제는 안녕입니다. 이것이 무엇을 뜻할까요? 남과 함께 살아가는 일은 이제 끝났으며 오직 남과 싸워서 살아남는 일이 시작되었음을 뜻합니다. 어쨌든 우리는 우리 땅을 사겠다는 당신들 제안을 깊이 생각해 보겠습니다. 만약에 우리가 그 제안을 받아들이면 우리는 당신들이 약속한 보호구역이라는 곳에서 살게 되겠지요. 아마도 우리는 거기서 얼마 남지 않은 우리의 삶을 끝내게 될지도 모릅니다. 우리 중 마지막 원주민이 이 땅에서 사라질지라도, 그리고 그 기억이 다만 초원을 가로지르는 구름 그림자에만 남아있을지라도 이 강기슭과 숲은 우리 부족의 넋을 지켜줄 것입니다. 마치 갓난아기가 그 어머니의 심장 고동 소리를 사랑하듯 그 넋이
이 땅을 사랑할 수 있도록, 그러기에 만약 우리가 당신들에게 이 땅을 팔더라도 당신들은 우리가 그러했듯이 이 땅을 사랑해 주십시오. 또 우리가 그러했듯이 이 땅을 잘 돌봐 주십시오. 그리고 당신들 후손들을 위해 온 힘을 다하여, 온 정성을 다하여, 온 마음을 다하여 이 땅을 지키고 사랑해 주십시오. 마치 신이 우리 모두를 지키고 사랑하듯이. 우리가 한 가지 아는 것이 있다면 우리 신도 당신들이 믿는 신과 다를 바 없는 신이라는 것입니다. 결국 우리는 한 형제라는 것을 우리 모두 알게 될 것입니다. 신에게 땅은 소중합니다. 백인들이라고 해서 이 같은 운명에서 벗어날 수는 없습니다. 시애틀 추장의 편지였습니다.